హలో వ్యూవర్స్, వెల్కమ్ టు కలర్ ఫ్రేమ్ స్పోర్ట్స్ ఛానల్. లేటెస్ట్ అప్డేట్స్ కోసం కలర్ ఫ్రేమ్ స్పోర్ట్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. నోటిఫికేషన్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మన క్రికెటర్లు క్రీజ్లో బ్యాట్తో బౌండరీ బాదితే బాల్ రయ్యమని దూసుకెళ్లడం మనమందరం ఎన్నో మ్యాచ్ల్లో చూశాం. బంతి వేశారంటే టాప్ గేర్లో వికెట్లను నేలకు పడగొడుతుంది. వాళ్లకు క్రికెటే సర్వస్వం. అయితే అప్పుడప్పుడు ఆటవిడుపుగా బ్యాట్ బాల్ వదిలి గేర్ మార్చి యాక్సిలేటర్ తొక్కుతారు. స్టీరింగ్ తిప్పుతూ రయ్యుమంటూ దూసుకుపోతారు. మన క్రికెటర్లు వాడే సూపర్ కార్లేవో, వాటి ఫీచర్లేంటో చూద్దామా? మహేంద్ర సింగ్ ధోని బాస్ క్రీజ్లో ఉన్నాడంటే ఎలాంటి క్లిష్ట పరిస్థితినైనా ఈజీగా మార్చేస్తాడు. ప్రత్యర్థులను బోల్తా కొట్టించే ఎత్తులతో మ్యాచ్ను అవలీలగా చేతుల్లోకి తెచ్చుకోగల సమర్థుడు డేరింగ్ అండ్ డాషింగ్ ధోని. భారత క్రికెట్ జట్టును ప్రపంచంలోనే బెస్ట్ టీమ్గా నిలబెట్టిన ధోని దగ్గర కార్లు, బైకులు కలిపి ఓ గ్యారేజే ఉంది. కానీ బయటికెళ్తే మాత్రం ఎక్కువగా పోషే 911, హమ్మర్ H2 కార్లనే తీసుకెళ్తాడు. హమ్మర్ కార్లో ఉండే ఫీచర్లకు ధోని ఫిదా అయి ఆ కార్ను సొంతం చేసుకున్నాడు. ఈ కార్ ట్యాంక్ కెపాసిటీ 121 లీటర్లు, మైలేజీ లీటర్కు 5.1 కిలోమీటర్లు, 393 bhp పవర్తో 6 గేర్లు ఒకదాని వెంట ఒకటి మారుస్తూ గాల్లో తేలిపోతాడు ధోని. పవర్ఫుల్ ఇంజన్ గల ఈ డీజిల్ కారు 3000 కిలోలకు పైగా బరువుంటుంది. ఈ కార్ లాక్స్ బ్రేక్ చేయడం ఎవరి తరం కాదు. ఎందుకంటే ఇందులో యాంటీలాక్ బ్రేకింగ్ సిస్టమ్ ఉంది. 8.20 సెకండ్లలోనే 100 కిలోమీటర్ల వేగాన్ని అందుకోగలదు. ఈ కారుకు ధోనీలాగే హార్స్ పవర్ ఎక్కువ. 2 వరుసలలో 5గురు కూర్చోవచ్చు. సైడ్ మిర్రర్లు కూడా ఎలక్ట్రిక్ వ్యూ టెక్నాలజీతో డిజైన్ చేశారు. ఈ కారు ధర దాదాపు ₹1,00,00,000. ఇక పోషే కారు విషయానికి వస్తే దాని ధర 2 కోట్ల వరకు ఉంటుంది. 2981 cc ఇంజన్తో లీటరుకు 11 కిలోమీటర్ల మైలేజీ ఇస్తుంది. 3 లీటర్ల ట్విన్ టర్బో చార్జ్డ్ పెట్రోల్ ఇంజన్తో ఇది డిజైన్ చేశారు. విరాట్ కోహ్లీ స్టైలిష్ లుక్తో, డేరింగ్ బ్యాటింగ్తో తాజాగా వెస్టిండీస్ మీద T20, వన్డే, టెస్ట్ సిరీస్లను క్లీన్ స్వీప్ చేశాడు కోహ్లీ. కెప్టెన్గా జట్టును సక్సెస్ఫుల్గా నడిపిస్తూ బెస్ట్ కెప్టెన్ అనిపించుకుంటున్నాడు. తన స్టైలిష్ లుక్కి తగ్గట్టే తన కారు కూడా స్టైలిష్గా సెలెక్ట్ చేసుకున్నాడు కోహ్లీ. ఇంతకీ కోహ్లీ వాడే కారేంటో తెలుసా? ఆడి R8. కేవలం ఇద్దరు మాత్రమే కూర్చునేలా డిజైన్ చేసిన ఈ కారును ఖాళీ టైంలో అనుష్కతో కలిసి చక్కర్లు కొట్టడానికి ఇష్టపడి కొన్నాడేమో. ఇక ఈ కారు ఫీచర్ల విషయానికొస్తే పెట్రోల్తో నడిచే ఈ కారు లీటర్కు 17.5 కిలోమీటర్ల మైలేజ్ ఇస్తుంది. ట్యాంక్ కెపాసిటీ 73 లీటర్లు. ఫ్రంట్ అండ్ బ్యాక్ పార్కింగ్ సెన్సర్లు అమర్చారు. యాంటీలాక్ బ్రేకింగ్ సిస్టమ్, ఆటోమేటిక్ క్లైమేట్ కంట్రోల్ సిస్టమ్తో ప్యాసింజర్కి కూడా ఎయిర్ బ్యాగ్ ఫెసిలిటీస్తో ఈ కారు డిజైన్ చేశారు. 7 గేర్లతో గంటకు 330 కిలోమీటర్లు దూసుకెళ్లగల కెపాసిటీ ఈ కారుకు ఉంది. ఈ కారును ఎవరూ ఎత్తుకుపోకుండా యాంటీ థెఫ్ట్ అలారంతో రూపొందించారు. కోహ్లీలాగే స్టైల్గా ఉండే ఈ కారు ధర ఎంతనుకుంటున్నారు? జస్ట్ 2.8 కోట్లు మాత్రమే. కేఎల్ రాహుల్ ఓపెనింగ్ బ్యాటింగ్తో గట్టి స్కోరుకు పునాదులు వేసే బ్యాట్స్మెన్ కేఎల్ రాహుల్. ఈ క్రికెటర్ వాడే కారు పేరు మెర్సిడెస్ AMG C43. 9 గేర్లతో దూసుకుపోయే ఈ కారు లీటర్కు 14.5 కిలోమీటర్ల మైలేజీ ఇస్తుంది. ఫ్యూయల్ కెపాసిటీ 66 లీటర్లు. గంటకు 250 కిలోమీటర్ల స్పీడ్తో దూసుకుపోగలదు. బ్రేక్ అసిస్ట్, హిల్ అసిస్ట్ వంటి ఫీచర్లతో కారు ప్రయాణిస్తున్న సమయంలో వాతావరణ మార్పులను పసిగట్టి కారులోని ఫీచర్లు అంటే AC, వీల్ అలైన్మెంట్ వంటివి ఆటోమేటిక్గా వాతావరణానికి అనుగుణంగా మార్చుకోగలదు. ఈ కార్లో చైల్డ్ సేఫ్టీ లాక్ సిస్టమ్ కూడా ఉంది. సీట్ బెల్ట్ పెట్టుకొనిదే 1 ఇంచు కూడా కారు ముందుకు వెళ్లదు. GPS నావిగేషన్, ఫ్యూయల్ వార్నింగ్ టెక్నాలజీ వంటి అధునాతన ఫీచర్లు ఈ కార్లో ఉన్నాయి. కార్లో స్టీరింగ్ను డ్రైవింగ్కు అనుగుణంగా టిల్ట్ చేసుకోవచ్చు. శిఖర్ ధావన్ టీంలో అందరూ సరదాగా గబ్బర్ అని పిలుచుకునే శిఖర్ ధావన్కి ఇష్టమైన కారు మెర్సిడెస్ బెంజ్ GL క్లాస్. డీజిల్తో నడిచే ఈ కారు ట్యాంక్ కెపాసిటీ 100 లీటర్లు. ఇంజిన్ డిస్ప్లేస్మెంట్ 2987 cc. డ్రైవర్తో పాటు ప్యాసింజర్లకు కూడా సేఫ్టీ ఎయిర్ బ్యాగ్స్ ఈ కారు ప్రత్యేకత. మంచు కమ్మేసినప్పుడు యాక్టివ్ అయి రోడ్డు క్లియర్గా కనిపించేందుకు ఫాగ్ లైట్స్ ముందు భాగంలో అమర్చి డిజైన్ చేశారు. యాంటీలాక్ బ్రేకింగ్ సిస్టమ్, యాంటీ థెఫ్ట్ అలారం, వెహికల్ స్టెబిలిటీ కంట్రోల్ సిస్టమ్, క్రాష్ సెన్సార్ వంటి అధునాతన టెక్నాలజీతో కూడిన ఫీచర్లు ఈ కారులో ఉన్నాయి. రోహిత్ శర్మ భారత క్రికెట్ అమ్ముల పొదిలో ఈ హిట్మ్యాన్ ఆల్ టైమ్ సూపర్ హిట్టే. మినిమం 100 రన్నులు కొట్టనిది క్రీజ్లోంచి కదలని రోహిత్ శర్మ మెర్సిడెస్ బెంజ్ కారును ముచ్చటపడి కొనుక్కున్నాడు. ఇది మాత్రమే కాదు, రోహిత్ దగ్గర ఇంకా ఆడి, BMW కార్లు కూడా ఉన్నాయి. ఎక్కువగా రోహిత్ ఈ కారులోనే బయటకు వెళ్తాడు. ఐడియల్ స్టీరింగ్ పవర్తో కరెంట్ డ్రైవింగ్ స్పీడును ఈ కారు కంట్రోల్ చేస్తుంది. లీటర్కు 9.5 మైలేజీతో ఆటోమేటిక్ గేర్లతో ఈ కారు దూసుకుపోతుంది. ఇంజిన్ హార్స్ పవర్ 591.3.
ఈ కార్ ట్యాంక్ కెపాసిటీ 68 లీటర్లు. కార్లోని మరిన్ని ఫీచర్లు ఏంటంటే క్లైమేట్ కంట్రోల్, ఎయిర్ క్వాలిటీ కంట్రోల్, స్మార్ట్ యాక్సెస్ ఎంట్రీ, టచ్ స్క్రీన్ డిస్ప్లే, ఇంజిన్ బటన్, ఫ్రంట్లో పవర్ విండోస్, ప్యాసింజర్ ఎయిర్ బ్యాగ్, యాంటీ-లాక్ బ్రేకింగ్ సిస్టమ్. గంటకు 250 కిలోమీటర్ల స్పీడ్తో ఈ కారు దూసుకుపోతుంది. ఈ కారు ధర ఎంతో తెలుసా? ₹1,50,00,000. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా కలర్ ఫ్రేమ్స్ స్పోర్ట్స్ ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.